โอ้ย ของแซ่บเด้นี่ นี่แต้มที่สามเนาะ สิจับเลยเนาะ นี่ นี่ เรียบร้อย เรียบร้อย ทั่ว มือหนึ่งละทั่วบ่ลุง บ่ ข้อยสิลัดมันไปเทิงพุ้นเลย บ่คืนได้ แบบครับ ปลาทอนเบ็ดไปเนาะ ทางบ่ลุงเพิ่นลงไปเบิ่ง จากทีมงานพวกเฮาพักผ่อนแล้วเนาะทุกคนเนาะ ก็ว่าสิพากันออกไปไต่ตาหาเยืองจูจีเยืองปลาเนาะ แล้วก็ยามเบ็ดเลย ไป รอลุ้นรอชมนำกันว่าสิเป็นจั่งใด หลังจากเฮาออกมาไต่ตาทุกคน เนี่ย ทางบ่าวสำรองเห็นแล้ว เห็นหอย เห็นหอยทุกคน โอ้ย ของแซ่บเด้นี่ นี่เด้เนาะ ลูกเพิ่น นี่ นี่ หน่วยบักใหญ่หนึ่งทุกคนเลย เขียดทุกคน นี่ เก็บไปหนึ่งแต้มเนาะ นี่ เก็บไปแต้มที่สอง นี่ แต้มที่สามเนาะ แต้มที่สี่ทุกคน นี่ หลังจากที่เฮาไปไต่ตาเยืองอันจูจี แล้วก็เขียดบ่ได้เนาะทุกคนเนาะ ได้บ่หลายเนาะ เฮาก็สิมายามเบ็ดต่อ นี่ ทางบ่ลุงเพิ่นจับปลาได้ทุกคน อ๋อ ปลาขาวเนาะ ปลาน้อย นี่ ใส่ อ๋อ กะปูขาย ปลาขาวทุกคน ปลาขาวน้อยนี่ ทางบ่ลุงเพิ่นสิจับเลยเนาะ นี่ นี่ เรียบร้อย เรียบร้อย ขอกังเนาะ ขอกังนี่ นี่ บ่ลุงเพิ่นเห็นอีกแล้วทุกคน ปลาขอ ปลาขอ โอ้ย โอ้ยเนาะ บ่ได้ซ้ำ ไปเลย ไปเลย โอ้ย ไปเลย นี่ นี่ ไปแล้ว โอ้ย กำลังงมเลยทุกคน เฮ็ดมือ เอาเรียบร้อย ทีๆ เด้อที เรียบร้อย เรียบร้อยแล้ว นี่ นี่ ทุกคน เอ้า นี่ นี่ เออ นั่นแหละ นี่บ่ เออ นี่บ่ต้องฮะ เฮ็ดมือทีๆ ไว้ โอ้ย ไปแล้วบ่จ๊ะ ใหญ่เติบเด้ บ่เห็น ไปแล้ว นี่ นี่ แกะไหม แกะไหม ใช่ นี่ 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 เออ นี่ นี่ ฮึบ เรียบร้อย นี่ นี่ นั่น เก็บได้อีกแล้ว แต้มที่น้อยทุกคน เห็นบ่ เดี๋ยวๆ ทางบ่ลุงเพิ่นกำลังสิจับอะเนาะ ได้เลยบ่ลุง ระวังเด้อ ระวังเด้อ ระวัง ระวัง ระวังเด้อ โอ้ ตัวใหญ่หนึ่งทุกคน ระวัง ระวัง น้ำสิขุ่นเนาะ นี่ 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 เอา เจ้าบ่ มือเจ้าป่องหางกับป่องหัว มือหนึ่งลัดหัว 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 มือหนึ่งลัดหัวบ่ลุง บ่ ข้อยสิลัดมันไปเทิงพุ้นเลย บ่ขึ้นได้ มันขึ้นเลย ข้อยยังบ่ขึ้น ขึ้น เห็นบ่ ข้อยว่าเลย น้ำสิขุ่นเลย โอ้ ตัวบักใหญ่หนึ่ง ปลาคอก็มี นี่ นี่ ปิ้งก็มี โอ้ย สาดเลยบ่ได้บ่ ระวัง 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 โอ้ย ไปเลย บ่ได้ น้ำจะขุ่น บ่ได้ทุกคนเอ้ย มีแต่ว่า มีแต่ว่า สิสระ เอาสิสระทุกคน พอแล้ว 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 เก็บก่อน อย่ามันน้ำมันหล่น มีแต่ว่าเฮางมซะก่อนเลย โอ้ย อยู่นี่ซะแหละ เนาะ เอาเลยจ้ะ นี่ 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 เฮ้ย จับเลย โอ้ มันมีเงียงแล้วเนาะ ขอลืม โอ้ จับได้ โอ้ ด่านเพื่อนเนาะ เอาปากมันขึ้น นี่ ก็ถือว่าได้หลายเติบทุกคนนะ สิเป็นอาหารแลงมื้อนี้ างบ่าวสัญญาเพิ่นก็มาแล้วนะทุกคน ว้า บ่าวสัญญา เจ้าไปเอาไสนี่ พันเอาในห้วย อ๋อ ตัวปลาค่อ ปลาค่อก็ได้ทุกคนนี่ ปลาค่อ บักใหญ่นึงนี่ ปลาขาวปลาปุกมีหมด นี่ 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 โอ้ ตัว เพิ่นได้ตัวใหญ่อีหลีเนาะ แม่น ของอบของกินมื้อนี้ถือว่าอุดมสมบูรณ์อยู่ทุกคนเอ้ย แกงของเฮาก็เริ่มสุกแล้วทุกคนเอ้ย ป๊าดเจ้า เบิ่ง อีกซิมเบิ่ง แซ่บคักอีหลีทุกคนเอ้ย หลังจากกินข้าวกินน้ำแล้วเนาะ ทางทีมงานซุมเฮาก็ว่าสิไปไต่ดาหรือว่าไปเยืองต่อ ไปกินข้าวนำกันทุกคน แซ่บครับ เฮามักแต่มันส้มนั่นแหละ ปลากดนี่บ่ต้องเฮ็ดบ่ได้ เอาปลากดนะ สระเอา สระเลย สระเลย น้ำบ่เลิกบ่ น้ำเพียงหัวเข่า ป้าบ่ บ่ ค่อยคืนเอาได้ งุ่มไม่ได้กับบ่ไหลหัว บกเซย บก เขาบ่ได้บกหรอก พอดีเห็นตัวปลาแล้วก็งุ่มมาเลย ว้า อิ่มแล้วบาดนี้ทุกคนเอ้ย แซ่บอีหลี ฝีมือบ่าวลุง โอ้ คักคักคัก หลังจากกินข้าวแล้วก็ว่าสิพักผ่อนก็จักหน่อยเนาะทุกคน จั่งสิกลับไปยามเบ็ดแล้วก็ไปหาเยืองปลาอีกเนาะ ทุกคน หลังจากที่เฮาพักผ่อนแล้วเนาะ ในรอบดึกๆ เฮาก็สิออกไปไต่ตาหรือว่าไปหาเยืองปลาอีกเทื่อหนึ่งเนาะ ได้มาพ้อของดีอยู่ทุกคนเอ้ยนี่ ลายกุ้มกายอยู่ หลังนี้ทางบ่าวสัญญาเพิ่นใส่ทุกคน เห็นบ่ ปลาทอนเบ็ดไปเนาะ ทางบ่าวลุงเพิ่นลงไปเบิ่งอยู่ ปลาหยังน่ะ ฮะ ปลาหลุด หลุด แม่น ปลาดึงเบ็ดไปปานนั้น หลุดเฉย โอ้ หลุดเลยทุกคนเอ้ย ลองสิจับ นี่ จับได้คือกันทุกคน EP 2 กะได้ปลาหลายเติบทุกคนเอ้ย นี่ ปลาค่อก็มีเนาะ ปลาดุกก็มีพี่ ถือว่าได้หลายเติบทุกคนเอ้ย พอกลับมาฮอดที่พักแล้วทุกคนเอ้ย บ่จักฟ้าจักฝนอยู่ บ่ฮู้ว่าสินอนได้หรือบ่อยู่หม่องนี้เนาะ คันว่านอนได้ก็รอลุ้นรอชมนำกันเนาะ เพราะว่าตอนเช้าเฮาก็สิได้ไปหาปลาต่อ คันฝนบ่ตกเนาะ คันฝนตกเฮาก็สิบ่ได้อยู่ในหม่องนี้เนาะ เฮาสิย้ายขึ้นไปอยู่เถียงนาเพิ่นเนาะ ขึ้นไปนอนอยู่เถียงนาเพิ่น ไปขอสนนำเพิ่นอยู่หั่นเนาะ บ่ได้ไกลจากนี้เด้ทุกคนเอ้ย ไกลเติบเนาะ หากแต่ว่าถ้ามันจำเป็นเนาะ ถ้าบ่จำเป็น ทางทีมงานเฮาก็สิพักผ่อนอยู่นี่จนแจ้งพู้นแหละ สิ่งที่บ่อยากให้เกิดก็เกิดเนาะทุกคนเนาะ ฝนตก ไป สิได้ย้ายบ่อนแล้วบัดนี้ แต่บ่าวสัญญาเพิ่นกำลังเก็บเครื่องอยู่คือกัน